އެހެންވީމަ، ސަރުކާރުގެ އަބަދު ވިސްނުމަކީ ވީހާވެސް އަވަހަކަށް ގޯތިތައް ހިއްކާފަ ހަވާލުކުރުން. ދެން އަޅުގަނޑު ކުރިންވެސް ދަންނަވާލިން، ރައްޔިތުންނަށް ރަޖިސްޓްރީވެސް ހަދާދީފަ ހުރި ތަންތަނަކަށް ވާތީވެ، އެ ތަންތަން ވީހާވެސް އަވަހަކަށް ހަވާލުކޮށް، އަދި އެތަންތަން އާބާދު ކުރުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތް ކުރުމަކީ ސަރުކާރު ވަރަށް ބޮޑަށް އިސްކަން ދޭ ކަމެއް. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ މިނިސްޓަރ. ދެން ފުރުސަތު މިއަރުވަނީ ކިނބިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަލީ އަޝްރަފް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މަރުޙަބާ މިނިސްޓަރ. އަޅުގަނޑު ފުރަތަމަ ސުވާލަކީ، ކަނޑޫދޫ އަދި އޮމަދޫގެ ނަރުދަމާ މަސައްކަތް ފެށޭނީ ކޮން ދުވަހަކުތޯ؟ ދެވަނަ ސުވާލަކީ، ވަންދޫގެ ބަނދަރުގެ މަސައްކަތް، ވަންދޫ ބަނދަރު އަދި ގިރާ ސަރަހައްދު ހިމާޔަތްކުރުމުގެ މަސައްކަތް ފެށޭނީ ކޮން ދުވަހަކުތޯ؟ އަދި ކިނބިދޫއާ ވޭމަންޑޫ ގުޅާލެވޭ ކޯޒްވޭގެ ޕްރޮޖެކްޓް ހިންގުމަށް ސަރުކާރުން މިހާތަނަށް ކުރެވިފައި މަސައްކަތްތަކަކީ ކޮބާތޯ؟ ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އެ ސުވާލަށް ޖަވާބު ދެއްވުމަށް މިނިސްޓަރަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އަޅުގަނޑު ހީވަނީ 60 މިނިޓް ތެރޭގަ ޖަވާބު ދޭ ވަރަށްވުރެ މާގިނަ ސުވާލުތައް ކުރައްވައިފި ކަންނޭނގެ. އޭގެ އެންމެ ފަހު ސުވާލަށް އަޅުގަނޑު ހަމަ ޖަވާބު ދޭނަން. އެއީ މި ވޭމަންޑޫ ކިނބިދޫ ކޯޒްވޭ. އަޅުގަނޑު އެނގޭ ދެރަށުގެ ރައްޔިތުން ވެސް ވަރަށް ބޮޑަށް އެދޭ ކަމެއްކަން. އެހެންނަމަވެސް ފުދޭވަރަކަށް ދިގު ކޯޒްވޭއަކަށް ވާތީ ދެރަށުގެ ދެމެދުގަ ކޯޒްވޭ އަރާ ގޮތަށް ވަރަށް ރީތި ރަށެއް އޮތުމާއެއްކޮށް އެރަށް ބޭނުން ކޮށްގެން މި ކްރޮސް ސަބްސިޑީ މޮޑެލްއަކަށް އެތަން އިމާރާތް ކުރެވޭތޯ، އެ ކޯޒްވޭ ހެދޭތޯ އަޅުގަނޑު މަސައްކަތް ކުރަމުން މި ގެންދަނީ. ދެން ބައެއް ފަރާތްތަކުން ހަމަ އިންޓްރެސްޓް ފާޅުވެސް ކޮށްފަ އެބަހުރި. އެހެންނަމަވެސް، މި އަދި އަޅުގަނޑުމެންނަކަށް އެއްބަސްވުމަކާ ހަމައަކަށް ނާދޭ. އެހެން އަދިވެސް ވިސްނުމަކީ، މިދެންނެވި ގޮތަށް އިންޓަގްރޭޓެޑް ޓޫރިޒަމް ޒޯނެއް ގޮތުގަ އެ ރަށް ތަރައްގީ ކޮށްފަ، އޭގެ ބަދަލެއް ގޮތުން އެ ކޯޒްވޭ އަޅާދޭނެ ބަޔަކު ހޯދުން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ މިނިސްޓަރ. ދެން ފުރުސަތު މި އަރުވަނީ މަޑުއްވަރީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު. އާދެ، މިވަގުތު ނެތް. އާދެ، މިހާރު ފުރުސަތު މި އަރުވަނީ މަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ދީދީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، މަރުޙަބާ ވަޒީރު. މަރަދޫ ދާއިރާގަ އަލަށް އާބާދުވުމަށް ހިއްކާފައިވާ ބިމުގަ އަސާސީ ހިދުމަތް ފެނާ، ނަރުދަމާ އަދި ކަރަންޓު، މަގު ހެދުމުގެ މި މަޝްރޫއުތައް ފެށުމަށް މިނިސްޓްރީން އެއްވެސް ވަރަކަށް ވިސްނާފަ ވޭތޯ، ވިސްނާފަ ވާނަމަ، އެ މަސައްކަތް ފެށޭނީ ކޮން ތާރީޚަކުތޯ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އެ ސުވާލަށް ޖަވާބު ދެއްވުމަށް މިނިސްޓަރަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އެނގިވަޑައިގަންނަވާނެ، މިދިޔަ ދައުރުގެ ފަހުކޮޅުގަ ހިއްކާފައި ބިމެއް ވަރަށް ބޮޑު ހިތަދޫ އަދި އައްޑޫގެ ގުޅިފައިވާ ރަށްތައް ހިމެނޭ ގޮތަށް ހިއްކާފަ ވަނީ. އެހެނަސް އަޅުގަނޑު މިހާރު އިސްކަން ދީފަ މިއޮތީ ތަންކޮޅެއް ކުރިން ހިއްކާފައި ފޭދޫގެ ބިމުގެ ފެނާ ނަރުދަމާ އެޅުމަށްޓަކާ މިހާރު ވާނީ ހަވާލުކޮށްފަ ޑިޒައިން މަސައްކަތް ކުރިން އެބަދޭ. އަޅުގަނޑުމެންގެ ވިސްނުމަކީ މި ހާއްސަކޮށް ލޯކަލް ޓޫރިޒަމް ތަރައްގީ ކުރުން އެ ސަރަހައްދުތައް ވަރަށް ބޮޑަށް ބޭނުން ކުރަން ސިޓީ ކައުންސިލުން ޕްލޭން ވެސް ކޮށްފަ އޮތުމާއެއްކޮށް، ވީހާވެސް އަވަހަކަށް އެތަނުގެ އަސާސީ ހިދުމަތްތައް ގާއިމް ކުރުން. އެހެންނަމަވެސް، އަސާސީ ހިދުމަތްތައް ގާއިމް ކުރަން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ ރާއްޖޭގަ ބިން ހިއްކާފަ އެބަހުރި 15 އަހަރަށްވުރެ ގިނަ ދުވަސް ވެފަވެސް ތަންތަން އަދި އެއްވެސް ވަރަކަށް މިދެންނެވި އަސާސީ ހިދުމަތް ގާއިމް ނުކުރެވި. އެހެންވީމަ، އާބާދީއާ އެންމެ ބޮޑަށް ބޭނުންވާ ތަންތަނަށް އިސްކަން ދީގެން މިދެންނެވި އަސާސީ ހިދުމަތްތައް ގާއިމް ކުރުމަށް މަސައްކަތް ކުރިއަށް ގެންދާނެ. އެގޮތުން އަޅުގަނޑުމެން ފޭދޫ އިސްކަން ދީގެން ކުރިއަށް ގެންދަނީ. އައްޑޫގެ އެހެން ތަންތަނުން އިރާދަކުރެއްވިޔާމަ މަސައްކަތް އަޅުގަނޑުމެންނަށް ކުރެވެން ފައިނޭންސް ރައިޒް ކުރެވޭނެ ގޮތެއް ހަމަ ފެނުނުހާ އަވަހަކަށް މަސައްކަތް ފަށާނެ ވާހަކަ ދަންނަވަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ މިނިސްޓަރ. ދެން ފުރުސަތު މި އަރުވަނީ ކެޔޮދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ނިޝާދަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، މަރުޙަބާ ވަޒީރު. އަޅުގަނޑުގެ ސުވާލަކީ، ރައީސުލްޖުމްހޫރިއްޔާ ކެޔޮދޫއަށް ވަޑައިގެން ވަނީ ކެޔޮދޫގެ ބިން ހިއްކަ މި 2026 ވަނަ އަހަރުގެ 3 މަސް ދުވަސް، 3 މަސް ތެރޭގަ ހިއްކަދޭނެ ކަމަށް ވައުދުވެފަ. އެހެންވީމަ އަދިވެސް މަސައްކަތުގެ އަމަލީ މަސައްކަތް ނުފެށޭތީ ކޮންއިރަކުންތޯ މަސައްކަތް ފެށޭނީ؟ ދެން ދެވަނަ ސުވާލަކީ، އަނެއް ރަކީދޫގެ މީހުން ބޭލުމަށް ސަރުކާރުން ވަނީ ނިންމަވާފަ. އެހެންވީމަ އެ މަސައްކަތް ދަނީ ކިހިނެއްތޯ، ކޮންއިރަކުންތޯ އެ މަސައްކަތް ކުރިއަށް ދާނީ؟ ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އެ ސުވާލަށް ޖަވާބު ދެއްވުމަށް މިނިސްޓަރ ފުރުސަތު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ފުރަތަމަ ސުވާލުގަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ ވާވަތޮޅު ތިން ރަށެއްގަ ބިން ހިއްކުން ޕްލޭން ކުރެވިފަ އެބައޮތޭ. އެ ރަށުގެ ފަޅުތައް ހުރި ގޮތުން އަޅުގަނޑުމެންނަށް ހަމަ ކަނޑުން ވެލި ނަގައިގެން ހޮޕަ ޑްރެޖާ ބޭނުންކޮށްގެން ބިން ހިއްކަން ޖެހޭނެ. އަދި އަޅުގަނޑުމެންނަށް މި ޝެޑިއުލްތައް ހުރި ގޮތުން އެ ހިސާބަށް ގެންދެވޭވަރަށް ނެތީމަ އަޅުގަނޑުމެންނަށް މަސައްކަތް ނުފެށިފަ އޮތީ. ވަރަށް ބައިވަރު މިދެން ޝެޑިއުލްގަ ހޮޕަ ޑްރެޖާ ބޭނުންކޮށްގެން ހިއްކަން ޖެހޭ ވަރަށް ބައިވަރު ތަންތަން އެބަހުރި. އެ މަސައްކަތް ސަރުކާރުން ކުރިއަށް ގެންދާނެ. އެއީ އެ ރަށުގެ އިޤްތިޞާދަށްވެސް ލޯކަލް ޓޫރިޒަމް ވަރަށް މުހިއްމު ކަމަކަށް ވާތީ އެކަން ކުރިއަށް ގެންދާނެ. ދެން ރަކީދޫ އަޅުގަނޑުމެން ރަށު ރައްޔިތުންގެ އެދުމާއެއްކޮށް ބަދަލުކުރުމަށް މަސައްކަތް އަޅުގަނޑުމެން ފެށިން. ދެން މިހާރު އަޅުގަނޑުމެންނަށް އަދި ސީދާ އެއްކޮށް ކަނޑައެއް ނޭޅޭ ރަށުގެ ރައްޔިތުންގެ ތެރެއިން ކިތައް މީހުންތޯ ބަދަލުވާން ބޭނުން ނުވަނީ. އަޅުގަނޑުމެންގެ ވިސްނުމެއް ނޫން އެއްވެސް ފަރާތެއް ގަދަކަމުން ބަދަލު ކުރުމަކީ. އެހެން ކޮންމެސް މޮޑެލްއެއްގެ ތެރެއިން ވެސް ބަދަލުވާން ތިބި ފަރާތްތައް ބަދަލު ކުރުމަކީ ސަރުކާރުގެ ވިސްނުން. އެހެންވެ އެއަށް މަސައްކަތެއް ކުރަމުންދޭ. ހަމަ ތުލުސްދޫއަށް ބަދަލު ކުރުމަށް ނިންމާފަ ވަނީ، ތުލުސްދޫން ގޯތިތަކެއް ކަނޑާފަ، މި ތުލުސްދޫ ރައްޔިތުން އިތުރަށް ބިން ބޭނުންވާތީ މިހާރު ސަރުކާރުން ކަނޑައަޅާފަ ވާނީ، ރަކީދޫ އަދި ރަތްމަންދޫ ފަރާތަށް ގޯތި ދޭން ޖެހޭތީވެ، ތުލުސްދޫގެ އިތުރު 30 ހެކްޓަރު ބިން ހިއްކަން ވެސް. އެހެންވެ ތުލުސްދޫއަށް މި ދެ ރަށުގެ ރައްޔިތުން ބަދަލު ކުރުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތް ކުރިއަށް އެބަދޭ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ މިނިސްޓަރ. ދެން ފުރުސަތު މި އަރުވަނީ ހެންވޭރު އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު އައިފާނަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މަރުޙަބާ ވަޒީރު. އާދެ، އަޅުގަނޑުގެ ސުވާލަކީ، މި ގުޅީފަޅާ ގިރާވަރުފަޅުގެ ފެނާ ނަރުދަމާ ކަރަންޓުގެ މަސައްކަތް އަނެއް ނިންމާލެވޭނީ ކިހާ މުއްދަތެއްގެ ތެރޭގަތޯ؟ ވަޒީރަށް އަނެއް މައުލޫމާތު މިވަގުތު ހުރި ކަމުގަ ވަނީނަމަ މި ސުވާލަށް އަދި ފޭސް ތިނެއްވެސް. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އެ ސުވާލަށް ޖަވާބު ދެއްވުމަށް މިނިސްޓަރ ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ފޭސް ތިނެއްގެ މަސައްކަތް ވީހާވެސް އަވަހަކަށް ފެށުމަށްޓަކާ އެޗްޑީސީ މަސައްކަތް ކުރޭ. އަޅުގަނޑުމެން ފޭސް ތިނެއްގަ ފްލެޓް އެޅުމުގެ މަސައްކަތް ކުރިއަށް ދާތީ ވެސް ސަރަހައްދަށް އަސާސީ ހިދުމަތް ގާއިމްކުރުމަކީ ވަރަށް މުހިއްމު ކަމަކަށް ވާތީ މަސައްކަތް ކުރިއަށް ދޭ. ހަމައެއާއެކު ގުޅީފަޅުގެ 4000 ހައުސިން ޔުނިޓް އެޅުމުގެ މަސައްކަތް މި އިންޑިއާގެ އެލްއޯސީގެ ތެރެއިން ކުރިއަށް ދާތީވެ، އަޅުގަނޑުމެން އެ ސަރަހައްދުގެ ވެސް ކުރިން އެހެން ބަޔަކާ ސޮއިކޮށްގެން ފައިނޭންސް ރައިސް ގޮތަށް މަސައްކަތް ކުރި އެހެންނަމަވެސް މިހާރު އާރުޑީސީ ހަވާލުކޮށްގެން ޑިޒައިން މަސައްކަތް އެބަ ދޭ ކުރިއަށް. އިރާދަކުރެއްވިޔާ މާ ލަސްތަކެއް ނުވެ އެގްރިމެންޓުގަ ސޮއިކުރެވިގެން، އާރުޑީސީ ވެސް އެކޮޅުގަ މަސައްކަތް ފަށާނެ. ގިރާވަރު ވެސް އެ އުސޫލު ދަށުން ކޮންމެސް އެސްއޯއީ މެދުވެރިކޮށް މަސައްކަތް ފަށާނެ. އެންމެ އިސްކަމެއް ދޭނީ، އެ ރައްޔިތުންނަށް އެތަންތަން އިމާރާތްކުރަން ފެށޭ މިންވަރަށް ފުރަތަމަ އަސާސީ ހިދުމަތް ގާއިމްކުރުން. އެހެންވެ އެކަމަށް ޕްލޭންތަކެއް ކުރެވިގެން ފޭސް އައުޓް ކުރެވިގެން މަސައްކަތްތައް ފެށިގެން ދާނެ މާ ލަސްތަކެއް ނުވެ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ މިނިސްޓަރ. ދެން ފުރުސަތު މިއަރުވަނީ ކުޑަހުވަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ހަމީދު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މަރުޙަބާ މިނިސްޓަރ. އަޅުގަނޑު ސުވާލަކީ، ވެރިކަން ކުރައްވަމުން ގެންދަވާއިރު، ގާނޫނުތަކާ ގަވާއިދުތަކާ ހެދިފަ ހުންނަ އުސޫލުތަކާ ހިލާފަށް ދޫކޮށްފަ ހުންނަ ބިންތައް ނޫނީ، ގޯތިތައް ނޫނީ، މި ފްލެޓްތައް ވިޔަސް އަންނަ ސަރުކާރަކުން މި ކަނޑުން ވިޔަސް ހިއްކާ ހުންނަ ގޯތިތައް ދިނުމަކީ ކޮން ގާނޫނުގެ ދަށުން އަލަށް އުފެދޭ ސަރުކާރަށް ލާޒިމްކުރާ ކަމެއްތޯ؟ ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އެ ސުވާލަށް ޖަވާބު ދެއްވުމަށް މިނިސްޓަރ ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އަޅުގަނޑު ގާނޫނީ ސުވާލެއްވީމަ އަޅުގަނޑަށް ޖަވާބު ދޭން ދަތިކަންނޭނގެ ތި ސުވާލަށް. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މިނިސްޓަރ. ދެން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ އުނގޫފާރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ޝިފާޒު. ޝުކުރިއްޔާ ރައީސް. ޝުކުރިއްޔާ ވަޒީރު. މި ރާ އުނގޫފާރަށް ދިމާވެފައި އެންމެ ބޮޑު ބޯހިޔާވަހިކަމުގެ މައްސަލައަށް ހައްލު ހޯދާދިނުމަށް ރައީސްގެ ރިޔާސީ ވައުދުގައި ހިމެނޭ 500 ހައުސިން ޔުނިޓް. އެކަމާ ގުޅޭ އެއްވެސް މައުލޫމާތެއް މިވަގުތު ހިއްސާ ކުރެވިދާނެތޯ؟ އޭގެ އަޕްޑޭޓް މިވަގުތު ބާރަ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އެ ސުވާލަށް ޖަވާބު ދެއްވުމަށް މިނިސްޓަރ ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އަޅުގަނޑު ދެން މި ހަނދާން އެބަހުރި 56 ރަށުގެ ތެރޭގަ އުނގޫފާރު ހިމެނިގެން އަޅުގަނޑުމެން އިއުލާން ކުރި 500 ހައުސިން ޔުނިޓް ވީމަ، ކޮންޓްރެކްޓަރ ފައިނޭންސް ނޫނީ ލޯން ފައިނޭންސް އުސޫލުން ވެސް ބަޔަކު އާދޭތޯ. އެހެނަސް އެއްވެސް ބަޔަކު އެކަމަށް ކުރިމަތިލާފަ ނުވާތީވެ، އޭރު ކުރިއަށް ނުދިޔައީ. ދެން އޭގެ ފަހުން އަޅުގަނޑުމެން މި ސަރުކާރުގެ އެސްއޯއީއަކާ އެ މަސައްކަތް ހަވާލުކުރުމަށް މަސައްކަތް ކުރިތޯ ނޫންތޯ އަޅުގަނޑު ސީދާ ހަނދާނެއް ނެތް. އެހެންނަމަވެސް، މިދެން އުނގޫފާރުގެ އިތުރަށް ބިމެއް ނެތް ގޯތި ދޭކަށެއް. ހަމަ ފްލެޓް އަޅައިގެން ކުރިއަށް ދާން ޖެހޭނެ. އެހެންވީމަ އެ މަސައްކަތެއް ކުރިއަށް ކުރާނެ ކަމެއް އަޅުގަނޑުމެން ވީހާވެސް އަވަހަކަށް ފެށޭތޯ ބަލާނެ. އެހެންނަމަވެސް މިދެންނެވި ގޮތަށް ދައުލަތުގެ ބަޖެޓުން އެއްފަހަރާ 500 އަޅަން ފެށުމަކީ ފަސޭހަ ކަމަކަށް ނުވެދާނެތީ އޭރުގަ އަޅުގަނޑުމެން ކޮންޓްރެކްޓަރ ފައިނޭންސް ނޫނީ ލޯން ފައިނޭންސް ކުރިއަށް ގެންދެވޭތޯ މަސައްކަތް ކުރޭ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ މިނިސްޓަރ. ދެން ފުރުސަތު މި އަރުވަނީ ބާރަށު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ޝުޖާ. ޝުކުރިއްޔާ ރައީސް. އެމްޑީޕީ، ނިމިދިޔަ އެމްޑީޕީގެ ރިޔާސީ ވައުދުތަކުގެ ތެރޭގަ ހިމެނެނީ މާލޭގެ ރައްޔިތުންނަށް 15,000 ފްލެޓު، 5,000 ގޯތި ދޭން. އަޅުގަނޑުގެ ސުވާލަކީ، އެމްޑީޕީ ވެރިކަމުގެ ތެރެއިން ކިތައް ބިން ހިއްކައިގެން ކިތައް ގޯތި ދެވުނުތޯ؟ މާލޭގެ ރައްޔިތުންނަށް ކިތައް ފްލެޓު އަޅާ ނިންމުނުތޯ؟ އެއީ އަޅުގަނޑު ސުވާލު. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އެ ސުވާލަށް ޖަވާބު ދެއްވުމަށް މިނިސްޓަރ ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އެބޭފުޅުން ދޫކޮށްފަ ހުރީ ގާތްގަނޑަކަށް 9000ހާ ގޯތި، އޭގެ ތެރޭގަ މި ހުޅުމާލެ ފޭސް ދޭކުން ހިއްކާފަ ހުރި ތަންތަނުން ގޯތި ކަނޑައަޅާފަ ހުރި، ގުޅިފަޅުގަ ހިއްކިފަ އޮތް ތަނުން ކޮންމެސް ވަރެއް ދީފަ ހުރި، ދެން ހުރި ގޯތިތައް ހުރީ ހަމަ މި ހިއްކާފަ އަޅުގަނޑުމެން ހަވާލު ކުރަން ޖެހޭ ގޮތަށް. ދެން ފްލެޓްތަކަށް ބަލާފި ކަމުގަ ވާނަމަ، 4000 ފްލެޓެއްގެ މަސައްކަތް ކުރިއަށް ދިޔައީ، އަޅުގަނޑުމެން ހަވާލުވިއިރުގަ އެ ޕްރޮޖެކްޓުގެ 30% މަސައްކަތް ނިމިފަ ހުރި. އެހެންވީމަ، އަޅުގަނޑުމެން މި އައިސް މި ދެންނެވި ހަމަ ގޯތިތައް ވެސް ހިއްކާފަ ހަވާލުކުރި، ފްލެޓްތައް ވެސް ނިންމާފަ މިހާރު ހަވާލު ކުރެވިފަ ވަނީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި. ޝުކުރިއްޔާ މިނިސްޓަރ. ދެން ފުރުސަތު މި އަރުވަނީ ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މައުރޫފް ޒާކިރަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ބާ އަތޮޅުގެ އެއްވެސް ރަށެއްގަ މި ސަރުކާރުގެ ފަރާތުން ހިންގާ ބޯހިޔާވަހިކަމުގެ އެއްވެސް މަޝްރޫއެއް މިހާރު ކުރިއަށް އެބަ ދޭތޯ؟ އަދި ކެންދޫ ދާއިރާގެ އެއްވެސް ރަށެއްގަ ބޯހިޔާވަހިކަމުގެ އެއްވެސް މަޝްރޫއެއް ކުރިއަށް ގެންދަން ހިމެނިފާ ވޭތޯ؟ ހިމެނިފާ ވާނަމަ، ފެއްޓޭނީ ކޮންތަނަކުންތޯ؟ ކެންދޫގެ އަޣުލަބިއްޔަތު ވަނީ ޕީއެންސީއަށް ލިބިފަ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އެ ސުވާލަށް ޖަވާބު ދެއްވުމަށް މިނިސްޓަރަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ބާ އޭދަފުށީގަ މިހާރު މަޝްރޫއެއް ފެށިގެން ކުރިއަށް ދާނެ. އޮންނަ މެމްބަރު ރަނގަޅުވާނެ ކަންނޭ ވަޑައިގެން ބައްލަވާލައްވައިފިއްޔާ، މާ ދުރެއް ނޫން ކަންނޭ ކެންދޫއާ ވެސް. އެހެންވީމަ އޭދަފުށީގެ މަޝްރޫއު ފެށިގެން ކުރިއަށް އެބަދޭ. ކެންދޫގެ ވެސް އަޅުގަނޑު ޕްލޭނަކީ 50 ހައުސިން ޔުނިޓު އެޅުން. ދެން އެކަމަށް ކުރަންޖެހޭ މަސައްކަތްތަކެއް، ތައްޔާރުވުމުގެ މަސައްކަތެއް ކުރިއަށް އެބަދޭ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ މިނިސްޓަރ. ދެން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ ވައިކަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ޒިޔާދަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، މަރުޙަބާ ވަޒީރު. ނެއްލާދޫ ބަނދަރުގަ ލޯންޗުތައް އެޅުމަށްޓަކާ ޖެޓީއެއް އަޅަން ކުރިން 2026 ވަނަ އަހަރުގެ ބަޖެޓުގައި ހިމެނުނު. އެހެންނަމަވެސް އެކަމެއް 2026އަކު ނުވި، 25އަކު ނުވި. މި ސަރުކާރު ރައީސުލްޖުމްހޫރިއްޔާ ވެސް ނެއްލާދޫއަށް ވަޑައިގެންފަ އެކަން ވަރަށް އަވަހަށް ހަމަޖެއްސޭނެ ކަމަށް ވިދާޅުވި. އެކަމަށް މަސައްކަތްތަކެއް ވެސް ކުރީކޮޅު ކުރެވެމުން ދިޔަ. އެހެންނަމަވެސް މިއަދާ ހަމަޔަށް އައިއިރު އެއްވެސް ވަރަކަށް އެކަމުގެ އަމަލީ މަސައްކަތެއް މިހާރު ފެންނަމުން ނުދާތީ އެކަން އޮތް ހިސާބެއް ބަލާލަދިނުމަށް ނެއްލާދޫ ރައްޔިތުން އެދޭތީ އަޅުގަނޑު މި ސުވާލު ކޮށްލީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އެ ސުވާލަށް ޖަވާބު ދެއްވުމަށް މިނިސްޓަރަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އެއީ ރައްޔިތުން އެދޭ ކަމަކަށް ވާތީވެ އެކަން ކުރުމަށް ނިންމާފަ ވަނީ. ދެން މިދެންނެވި ގޮތަށް ހަމަ ބޭރު ތޮށްޓީގަ ޑިންގީ އެޅުމަށްޓަކާ ޖެޓީއެއް އެއީ އަޅުގަނޑު މިހާރު އަލަށް ހަދާ ބަނދަރުތަކުގަ ކުރާ ކަމެއް. ދެން އެއީ ތަންކޮޅެއް ކުރީގަ ބަނދަރެއް ވީމަ އެ ބައި ނެތި އަޅުގަނޑުމެން އެ މަސައްކަތް މި ހިމަނައިގެން ކުރިއަށް ގެންދާނަން. އެހެންނަމަވެސް ދެން އަޅުގަނޑު ސީދާ ޝެޑިއުލަކާ އެއްޗެއް ބަލާލަން ޖެހޭނެ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ މިނިސްޓަރ. ދެން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ މާފަރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ޝާކިރަށް. ޝުކުރިއްޔާ ރައީސް. މިނިސްޓަރ ގަބޫލުކުރައްވާ ގޮތުގަ ރަސްމާލެ ޕްރޮޖެކްޓް އެއީ އެންމެ ރަނގަޅު ޕްރޮޖެކްޓުތޯ މި ސަރުކާރުން ހިންގަން؟ އެއީ އެއް ސުވާލު. އަނެއް ސުވާލަކީ ލާމު އަތޮޅު އަށް ކޮން ކަމެއްތޯ މި ސަރުކާރުން މިހާރު ކުރަމުން ދަނީ މިނިސްޓަރާ ގުޅުން ހުރި؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އެ ސުވާލަށް ޖަވާބު ދެއްވުމަށް މިނިސްޓަރ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އަޅުގަނޑަށް ހީވަނީ އިއްޒަތްތެރި މެމްބަރު ލާމު އަތޮޅުގަ ހުރި ރަށަކަށް ދަތުރެއް ކޮށްލެއްވުން ރަނގަޅު ކަންނޭނގެ ކުރިއަށްދާ މަޝްރޫއުތައް ބެލުމަށްޓަކާ. މި ފޮނަދޫގަ ހައުސިން ޔުނިޓު، ގަމުގަ ހައުސިން ޔުނިޓް އެޅުމުގެ މަސައްކަތް، ގަމުގެ ބަނދަރު، އަޅުގަނޑު ދެން މިހެން ކީދާނެ އަދި މާ ލަސްތަކެއް ނުވެ އިރާދަކުރެއްވިއްޔާމު ކާޑެއްދޫ، މި ފޮނަދޫ، ކައްދޫ ފޮނަދޫގެ އެ ސަރަހައްދުގަ އެޅޭ އެއާޕޯޓު މަސައްކަތް މި ވަރަށް ބައިވަރު މަސައްކަތް އެބަހުރި. އަދި ލާމު އަތޮޅު ދެވަނަ އެއާޕޯޓެއްގެ މަސައްކަތް ވެސް އިރާދަކުރެއްވިއްޔާމު އަޅުގަނޑުމެން މިހާރު އަނެއް ޕްލޭން ކުރެވުން އެބަދޭ. އެހެންވީމަ ހަގީގަތުގަ މި ފުދޭވަރަކަށް މަސައްކަތް ކުރިއަށް ދާއިރުގަ އެ މެމްބަރުން ވެސް އެ ދާއިރާތަކަށް ވަޑައިގެން ބައްލަވާލުމަކީ އަޅުގަނޑަށް ހީވަނީ ވަރަށް ރަނގަޅު ކަމަކަށް ވާނެ. ދެން ދަންނަވާލަން ބޭނުންވާ ސުވާލަކީ ރަސްމާލެ. އަޅުގަނޑު އަބަދުވެސް މި ދަންނަވަނީ ރަސްމާލެއަކީ ތަރައްގީ ކުރަންޖެހޭ ތަނެކޭ. އަޅުގަނޑުމެން ރައީސް ޔާމީން، ރައީސް މައުމޫންގެ ދިގު 30 އަހަރު ތެރޭގަ އާބާދީ ތަރައްގީ އެއްފަސް ކުރުމަށްޓަކާ ވަރަށް މަސައްކަތްތަކެއް ކުރެވުނު. ސަދަން ޑިވެލޮޕްމަންޓް އޮތޯރިޓީއެއް ހަދާ، ނޯދަން ޑިވެލޮޕްމަންޓް އޮތޯރިޓީއެއް ހަދާ މަސައްކަތް ކުރެވުނު. ހަމަ މާލެއަށް އަންނަ މީހުން މަދެއް ނުކުރެވުނު. އެހެންވީމަ އަޅުގަނޑުމެން މާލޭގެ މިއޮތް އާބާދީއަށް މިހާރު އެ ރިލީފެއް ލިބޭނެ ގޮތަކަށް ތަރައްގީ ގެންނަން އެބަ ޖެހޭ. އެކަން ގެންނަ ކަމަށް ވެއްޖެއްޔާ މާލެއިން ކުރު ދަތުރެއް ކޮށްފަ ދެވޭ ހިސާބެއްގަ އެކަން ކުރަން ޖެހޭނެ. އެކަން ކުރާ ކަމަށް ވެއްޖެއްޔާ އަޅުގަނޑުމެންނަށް ފެންނަން އެންމެ ރަނގަޅު ތަނަކީ ރަސްމާލެ. އިރާދަކުރެއްވިއްޔާ ރަސްމާލެ ވެގެން ދާނީ މާލޭގެ ބޯހިޔާވަހިކަން ހަމައެކަނި ފަސޭހަގެންވާނެ ތަނަކަށް ނޫން، ރާއްޖޭގެ ތަރައްގީގެ ވެސް ވަރަށް މުހިއްމު ތަނަކަށް. އެހެންވީމަ އެއީ ހަމަ އަޅުގަނޑު ހިތުގެ އަޑިން ގަބޫލު ކުރާ ވާހަކަ ވާތީ އެ ވާހަކަ ދަންނަވާލީ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ މިނިސްޓަރ. މިހާ ހިސާބުން އިތުރު ސުވާލު ކުރުމުގެ ވަގުތުގަ ސުވާލު ކުރައްވަން އެދިވަޑައިގެންނެވި ހުރިހާ އިއްޒަތްތެރި މެމްބަރުންނަށް ފުރުސަތު އަރުވާ ނިމުނީ. އެހެން މި ސުވާލުގެ ވަގުތު މި ނިންމާލަނީ. ނިންމާލާ ދެން އަޅުގަނޑު މިދަނީ ތިންވަނަ ސުވާލަށް. އެއީ 5.3 ގަލޮޅު އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު އިބްރާހިމް، މިނިސްޓަރ އޮފް އިންފްރާސްޓްރަކްޗާ، ހައުސިން އެންޑް އާބަން ޑިވެލޮޕްމަންޓް ޑޮކްޓަރ ޢަބްދުﷲ މުއްޠަލިބާ ކުރައްވާ ސުވާލު. ސުވާލު ކުރެއްވުމަށް އިއްޒަތްތެރި މެމްބަރަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ. ގެދޮރުވެރިޔާ ސްކީމްގެ ދަށުން ފަހި ދިރިއުޅުން ކޯޕަރޭޝަނާ ހަވާލުކޮށްގެން އިމާރާތްކުރާ 4000 ފްލެޓަށް ދައްކަން ޖެހޭ އެޑްވާންސް ފައިސާ ދެއްކުމުގަ އެއްވެސް ލުޔެއް ދިނުމަށް ހަމަޖައްސާފަ ވޭތޯ؟ މީ 11 އޮގަސްޓު 2025 ކޮށްފަވާ ސުވާލެއް. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ، އިއްޒަތްތެރި މެމްބަރު. އިއްޒަތްތެރި މެމްބަރު ކުރެއްވި ސުވާލަށް ޖަވާބު ދިނުމަށް މިނިސްޓަރ އަޅުގަނޑު ފުރުސަތު އަރުވަން. ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 83 ވަނަ މާއްދާގެ ށަވިޔަނީގެ ދަށުން މިނިސްޓަރ ޖަވާބު ދިނުމަށް 5 މިނިޓުގެ ފުރުސަތު ލިބިވަޑައިގަންނަވާނެ. ޖަވާބު ކުރިއަށް ގެންގޮސްދެއްވުމަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ރައްޔިތުންގެ ކަންބޮޑުވުމަކާ އެއްކޮށް، އަޅުގަނޑު މެމްބަރަސް އަދި މައުލޫމާތު ލިބިވަޑާ ނުގަތީ ކަންނޭނގެ ސުވާލު ބޭއްވި ދެއްތޯ. އެއީ ޑިސެމްބަރު 2025ގަ އެޑްވާންސް ޕޭމަންޓް ވަރަށް ބޮޑުތަނުން ކުޑަކުރެވިފަ ވާނީ. 15,000 ކުރިން ނަގަން ކަނޑައަޅާފައި ދެ ކޮޓަރީގެ ތަނަކަށް ފަހުން 6000 ރުފިޔާ ނަގާ ގޮތަށް، އަދި ތިން ކޮޓަރީގެ ތަނަކަށް 25,000ން 8,500އެއް ކުޑަކޮށްފަ ވާނީ. އަދި އޭގެ އިތުރުން އެވަރުވެސް ދައްކަން އުނދަގޫވާ ފަރާތްތަކަށް މި ޒަކާތު ފަންޑު ފަދަ ތަންތަނުން ވެސް އެހީތެރިކަން ވެދީފަ ވާނެ. އެހެން ސަރުކާރުން ރައްޔިތުންނަށް ވެފައިވާ ދަތިތައް ހައްލުކުރުމަށްޓަކާ ހަމަ ވެދެވެން އޮތް އެހީތެރިކަން ވެދީފަ ވާނެ. އެހެން މީ އަޅުގަނޑަށް ހީވަނީ މެމްބަރު ކުރި ސުވާލާ ގުޅިގެން އޭރުގަ ހަމަ އެ ރައްޔިތުން ކަންބޮޑުވުމާ އެއްކޮށް އެޓެންޑް ކުރެވި، އެ ވަރަށް ބޮޑު ލުޔެއް ދެވިފައި އޮތް ކަމެކޭ. އެހެން އެ ވާހަކަ ދަންނަވަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ މިނިސްޓަރ. މިނިސްޓަރ އެދެއްވި ޖަވާބާ ގުޅިގެން ނުވަތަ މިނިސްޓަރ ކުރެއްވި ސުވާލާ ގުޅިގެން، ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 85 ވަނަ މާއްދާގެ ދަށުން އިއްޒަތްތެރި މެމްބަރުން އިތުރު ސުވާލު ކުރުމަށް ފުރުސަތު ހުޅުވާލަން. ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 85 ވަނަ މާއްދާގެ ހާގެ ދަށުން އިތުރު ސުވާލު ކުރުމަށް އެންމެ ފުރަތަމަ ފުރުސަތު މި އަރުވަނީ ސުވާލު ކުރެއްވި އިއްޒަތްތެރި މެމްބަރު ގަލޮޅު އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު އިބްރާހިމް. ރައީސް، މި ދެން ވަޒީރާ، މި ވަޒީރު އަތުޖެހުނީ މިކަހަލަ ވާހަކަ އަހާލަން ޖެހޭނެ. ފަހި ދިރިއުޅުން މި އިމާރާތްތަކުން ކަރަންޓު ދާ މައްސަލާގެ ހައްލަކީ ވަޒީރު މީ ކޮބާތޯ؟ ދެން މި ކުނިގިނަވުމުގެ މައްސަލާގެ ސަބަބުން މިއުޅެނީ ކޮޅެއްގަ ނުޖެހިގެން. ވަޒީރުންގެ ދައުރު މާ ބޮޑު ސަރުކާރު ކުންފުނިތަކުގެ މެނޭޖިން ޑިރެކްޓަރުންނަށްވުރެ މި ކުނި ގިނަވެ، މަދިރި ގިނަވެ، މިވެސް ހައްލުވެފަ އޮތް ކަމެއް ނޫން. މިތަން މިތަޅުމަށް މި ގެންނަން މި ޖެހެނީ ސިޓީ ބިޓީ ފޮނުވައިގެން މިއަށް ޖަވާބެއް ނުލިބޭތީ. ޝުކުރިއްޔާ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މިއަށް ޖަވާބެއް ދެއްވާފި. ޝުކުރިއްޔާ، އިއްޒަތްތެރި މެމްބަރު. އެ ސުވާލަށް ޖަވާބު ދެއްވަން މިނިސްޓަރ ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ފަހި ދިރިއުޅުމުގެ 4000 ފްލެޓަކީ އިމާރާތް ކުރުމުގެ މަޝްރޫޢުގެ ތެރޭގަ ފެނާ، ނަރުދަމާ، ކަރަންޓާ މިއެއްޗެހި ގުޅުން ހިމެނިފަ ނުވާ މަޝްރޫޢެއް. ދެން މަޝްރޫޢު ނިމޭ ހިސާބަށް ދިޔާމަ އަޅުގަނޑުމެން މި ސަރުކާރުގެ ކުންފުނިތައް މެދުވެރިކޮށް، އެމްޑަބްލިއުއެސްސީއާ މި ސްޓެލްކޯ މެދުވެރިކޮށް މި ޚިދުމަތްތައް ގުޅި. ގުޅައިގެން އަޅުގަނޑަށް ހީވަނީ އެ ކަރަންޓު ދިޔުމުގެ މައްސަލަ މިހާރު ދިމާވަނީ ފޭސް ތިނެއްގަ އެކި ފަރާތްތަކުން ކޮންނަމުން ދާއިރުގަ މެއިން ކޭބަލަށް ލިބޭ ގެއްލުންތަކާ ގުޅިގެން ކަންނޭނގެ. ދެން ގެއްލުން ލިބުނީ ބައެއް ފަރާތުން ފޮރުވާފަ ބަހައްޓަނީ. އެހެން ހަގީގަތުގަ އެކަމުގަ ސަމާލުވުމަކީ ވަރަށް ބޮޑު އެދޭ ކަމެއް. ހާއްސަކޮށް ކުރިން ޕްލޭން ކޮށްފައި ގޮތާ ހިލާފަށް ވަރަށް ބައިވަރު ގޯތިތަކެއް ދީފަ ހުރީމަ، އަދި ބައެއް ގޯތިތައް ހުރީ އޭރުގަ މަގަށްވެސް އަރާ ގޮތަށް ދީފަ. އެހެންވީމަ އޭގެ ތެރޭގަ މަސައްކަތް ކުރާއިރުގަ އެޗްޑީސީގެ އެހީތެރިކަން ހޯދައިގެން ކޭބަލްތަކަށް ގެއްލުން ނުވާ ގޮތަށް މަސައްކަތް ކުރުމަކީ އަޅުގަނޑަށް ހީވަނީ އެތާ ދިރިއުޅޭ އެތައް ހާސް ރައްޔިތުންގެ ހައްގުގަ މަސައްކަތް ކުރާ ފަރާތްތަކުން ކުރަން ޖެހޭ ކަމެއް. އެހެންވީމަ އެކަމަށް ސަމާލުވުން ވަރަށް ބޮޑަށް އެދެން. ހަމައެއާއެކު ފާހަގަކޮށްލަން ބޭނުންވޭ އަޅުގަނޑުވެސް ގަބޫލުކުރަން އެފްޑީސީއާ އެޗްޑީސީން ކުނި ނެގުމުގަ އިތުރު ސަމާލުކަމެއް ދޭން ޖެހޭނެ ކަން. އެހެންނަމަވެސް ހަމައެއާއެކު އެތަނުގަ ދިރިއުޅޭ ފަރާތްތަކުން ވެސް ވަރަށް ބޮޑު ޒިންމާއެއް އެބައޮތޭ. އެއީ އެ ފަރާތްތައް ދިރިއުޅޭ ތަނެއް މިހާރު. އެހެންވެ އެތަން ގޮނޑުކޮށް ނުބޭއްވުމަށް މަސައްކަތް ކުރުމަކީ ވަރަށް މުހިއްމު ކަމެކޭ. ހަގީގަތުގަ ތިމާ ގޭތެރޭގަ ހުންނަ ފަރުނީޗަރު ބަދަލުކޮށްފަ، ރޯދައަށް ބަދަލުކޮށްފަ، އެ ފަރުނީޗަރު ގެންގޮސް ބޭރަށް އެއްލާލީމަ ހަގީގަތުގަ އެއީކީއެއް ޒިންމާދާރު ގޮތެއް ނޫން ދެއްތޯ. ގޭތެރެ ރީތިވެފަ ބޭރު މިއޮންނަނީ ގޮނޑެއްހެން. އެއީ ހަގީގަތުގަ އެންމެންގެ ޒިންމާއެއް ރީތިކޮށް ބޭއްވުމަކީ. ހަމައެކަނި ކުންފުނިތަކެއް، ހަމައެކަނި މިނިސްޓްރީތަކުން ކުރަންޖެހޭ ކަމެއް ނޫން. ރައްޔިތުން ހުރިހާ ކަމެއް ސަރުކާރު ބޮލަށް، ސަރުކާރުން ކުރަން ޖެހޭނެ ކަމަށް ގަބޫލުކޮށްވާ ކަމުގަ ވާނަމަ އޭގެ ދަތިތަކެއް ކުރިމަތި ވާނެ. އެހެންވެ އެއީ ހަގީގަތުގަ މި ވަރަށް ބޮޑަށް ވިސްނައިގެން ހުރިހާ ރައްޔިތުން ވެސް ކުރަން ޖެހޭ ކަމެއް. ހަމައެއާއެކު ދަންނަވާލަން ބޭނުންވޭ، މި ދޭތެރެއިން ސޯޝަލް މީޑިއާގަ ދައުރުވި ފޮޓޯއެއް ފެނިވަޑައިގަންނަވާނެ. ޑިސެބިލިޓީ ރޭމްޕެއް އިންނަ ނޫންތޯ؟ އެ ރޭމްޕް ހައްދަވަނީ ސިޓީ ކައުންސިލުން. ދެން ރޭމްޕު ވަށައިގެން އިންނަނީ ހޮޅިއެއް ވެސް އަޅާފަ. ދެން އެ ރޭމްޕަށް ނޭރޭ ގޮތަށް. އެ ހޮޅި އަޅަން ހުއްދަ ދެނީ ވެސް ސިޓީ ކައުންސިލުން. އެކަމަކު ރައްޔިތުން އެއްޗެހި ކިޔަނީ ކޮންބަޔަކާ ދިމާލަށްތޯ؟ ސަރުކާރާ ދިމާލަށް. އެހެންވީމަ ހަގީގަތުގަ އެ ރައްޔިތުންނަށް ވެސް މެމްބަރުން ވެސް އެނގިވަޑައިގަންނަވަންޖެހޭ ތި ބޭފުޅުން ބޮޑު ޒިންމާއެއް ސިޓީ ކައުންސިލާ ހަވާލުކޮށްފަ އޮންނަ އިރުގަ، ކައުންސިލްތަކާ ހަވާލުކޮށްފަ އޮންނަ އިރުގަ، ކައުންސިލްތަކުގެ އިހްތިސާސް ތެރޭގަ ހުންނަ ކޮންމެ ކަމަކީ މިނިސްޓްރީތަކުން ކުރެވޭނެ ކަމެއް ނޫނޭ. އެހެންވީމަ ކައުންސިލްތަކުން ޒިންމާ ނަގަންޖެހޭ. އެކަމަކު މާލޭގެ ފެންބޮޑުވިޔަސް، މަގެއް ހަލާކުވެފަ ހުއްޓަސް، އަދި ރޭމްޕެއްގެ ސައިކަލް ޕާކްކޮށްފަ މި އެކަހަލަ ކަމެއް ހުއްޓަސް، މިއިން ކޮންމެ ކަމެއް މި އަންނަނީ ސަރުކާރާ ދިމާލަށޭ. އެހެންވީމަ އެ ކަންތައްތައް ހައްލުކުރަނީ ރައްޔިތުން ވެސް، ކައުންސިލްތަކުން ވެސް ހުރިހާ އެންމެން އެ ސަރުކާރަށް ވެސް އެއްބާރުލުން ދީގެން މަސައްކަތެއް ކޮށްގެން އެހެން އެންމެން ގުޅިގެން ކޮށްފިއްޔާ ހައްލު ކުރަން ކުދިކުދި މައްސަލަތަކުގެ ވާހަކަ ދައްކަވަނީ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ މިނިސްޓަރ. ދެން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ މާވަށު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ޝާކިރަށް. ޝުކުރިއްޔާ ރައީސް. މިނިސްޓަރ ދެންމެ ދެއްވި ޖަވާބަކާ ގުޅިގެން އަޅުގަނޑަށް ހީވަނީ މިނިސްޓަރ ވަރަށް ގިނައިން އަޅުގަނޑަށް މި ލާމަތޮޅު ދެވިފަ ކަންނޭނގެ ހުންނާނީ. ދެން މި އަދި މި ލާމަށް ކޮންމެސް ވަރަކަށް ނިސްބަތްވާ މިނިސްޓަރަކަށް ހުރެ މިހާރު މި އަޅުގަނޑު ދާއިރާގަ ހަމަ ކުރިން ވެސް ބުނާ ފްލެޓެއް އެއްޗެއް ނެތް. ދެން މި އަސާސީ ކަންކަމުގެ ވާހަކަ މި ދައްކަނީ. ކޮންމެ ރަށަކަސް އެއްކަމެއް ވަރު ކޮށްލަދޭށޭ. އެ ތަކުރާރުކޮށް މިނިސްޓަރ ހަމަ އަޅުގަނޑު މި ހަމަ ދައުވަތު އަރުވަން ގޮއްސަ މި ކުނަހަންދޫ ފެންވަރާލާ ކަންތައް ކުރަން ހަމަ ކޮންމެސް ވަގުތެއް ވެއްޖިޔާމު. އެ ވަރަށް ބޮޑަށް އެދެން އަޅުގަނޑު. ދެން އަޅުގަނޑު ބޭނުން ވެއްޖިޔާމު ފޮނަދޫއަށް އެންމެން ބަދަލުވެސް ވާން މި ތިބީ. އެހެން ވެއްޖިޔާމު މި ހަމަ އެކަން ވެސް ކުރަންވީ. މި އެކަމަށް މި އަސާސީ ކަންކަމަށް ކޮންމެސް ހައްލެއް ހޯދަދޭން. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ވަކި ސުވާލެއް ފާހަގަ ނުކުރެވުނު ރިޔާސަތަކަށެއް. އެހެންވީމަ، އަޅުގަނޑު މި މިނިސްޓަރ ފުރުސަތު އަރުވަން މި އިއްޒަތްތެރި މެމްބަރުގެ ވާހަކަފުޅުން ސުވާލެއް ފާހަގަކުރުން ކަމަށް ވަންޏާ އެ ސުވާލަކަށް ޖަވާބު ދެއްވުން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އަޅުގަނޑުގެ ސީދާ ސުވާލެއް ފާހަގައެއް ނުކުރެވޭ. އެހެންނަމަވެސް، ހަމަ ކުރިންވެސް މި ދެންނެވި އަޅުގަނޑަށް އެނގޭ ކުނަހަންދޫއަކީ ރާއްޖޭގެ ފެންގެ ހިދުމަތް ދޭންޖެހޭ ލިސްޓުގަ އެންމެ ކުރީގަ އޮތް އެއް ރަށްކަން. އެހެންވެ އެކަން އެނގިހުރެ އަޅުގަނޑު މަސައްކަތް ކުރަމުންދަނީ ކޮންމެ އަޅުގަނޑު އެ ރަށަށް ގޮއްސަ ކޮންމެ ހަފްތާއަކު ފެންނުވެރިޔަކަސް އަޅުގަނޑަށް އެނގޭ އެ ރަށު ރައްޔިތުން އުޅޭ ހާލު. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ މިނިސްޓަރ. ދެން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ ކުރެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ޝާމިން ޙަބީބަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، މަރުޙަބާ މިނިސްޓަރ. އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ ކުރެންދޫ އަދި އޮޅުދުފުށީގެ ބަނދަރުގެ މަސައްކަތް ކުރިއަށް އެބަދޭ. އެހެންނަމަވެސް، ރައްޔިތުންގެ ވަރަށް ބޮޑު ކަންބޮޑުވުމެއް ކުރެންދޫގެ ބަނދަރުގެ މަސައްކަތް ކުރިއަށްދާއިރު ވަރަށް ސްލޯކޮށް ދަނީ އިނގޭތޯ. މެޝިނަރީ ބޭލުމާ އަނެއްކާ އަނބުރާ އެރުވުމާ މިކަހަލަ ކަންތައްތައް ކުރިއަށްދާތީ ވަރަށް ނުރުހުން ވެސް އެބަ އާދޭ. އެހެންވެގެން މިކަން މި ކިހިނެއް ދާ ކަމެއްތޯ އަދި މި މަސައްކަތް ނިންމާލެވޭނެ ތާރީހެއް ކަނޑައަޅުއްވާފަ ވޭތޯ ސާފުކޮށްލަން ބޭނުން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އެ ސުވާލަށް ޖަވާބު ދެއްވުމަށް މިނިސްޓަރަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ކޮންމެ މަޝްރޫއެއްގެ ވެސް މުއްދަތެއް ކަނޑައެޅިފަ ވާނެ. އެހެންނަމަވެސް، މި ދައުލަތުގެ ބަޖެޓުން ވަރަށް ގިނަ އަދަދެއްގެ މަޝްރޫއު ކުރިއަށް ގެންދިއުމަށްޓަކާ އެސްއޯއީތަކާ ހަވާލުކޮށްގެން ކުރިއަށް ދާއިރުގަ، ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ އަސްލު ރާއްޖޭގަ އެ މަޝްރޫއުތަކަށް ބޭނުންވާ ކުއްޔަށް ނަގަން ބެއްޔަސް ނަގަން ބޭނުންވާ އަދަދަކަށް މެޝިނަރީޒެއް އަސްލަކު ނުލިބޭ. ހަލާކުވެފަ ހުންނަ އެއްޗެހި ތިބޭފުޅުންނަށް އެ މޮބިލައިޒްކޮށްފަ، ޑިމޮބިލައިޒްކޮށްފަ ފެންނަނީ ބައެއް ފަރާތަކުން ނަގާފަ ހުންނަ މެޝިނަރީޒްތައް އެ ކޮންޑިޝަން ދަށްވެގެން އަނބުރާ ގެންދާ ފަހަރުވެސް އެބަ އާދޭ. އެހެންވީމަ ހަގީގަތުގަ މުޅި ރާއްޖޭގަ މިދާ މަޝްރޫއުގެ އަދަދަށް ބަލާއިރުގަ އެ މަޝްރޫއުތައް ބާރަށް ކުރިއަށް ގެންދަން ބޭނުންވާ މެޝިނަރީޒްތަކުގެ ދަތިކަން ވެސް އެބަ ހުރި. އެއާއެކު ފާހަގަކޮށްލަމޭ ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ ކޮންސްޓްރަކްޝަން ދާއިރާ ވަރަށް ގިނަ ބޭފުޅުން މަސައްކަތް ކުރައްވާ. މެޓީރިއަލްސް ވެސް ބައެއް ފަހަރު މަޝްރޫއުތަކަށް ބޭނުންވާ މެޓީރިއަލްސް ވެސް ހަމަ ކުރިން ގެންނަ ވަރަށް ގެނޭ. އެހެންނަމަވެސް އެ ބޭނުންވާ އަދަދު ބޮޑުކަމުން ހަމަ ނުލިބިފަ އެ ދާ ފަހަރު އެބަ އާދޭ. ދެން މިހާރު މި ހިނގާ ހަނގުރާމަޔާ ގުޅިގެން ވެސް، އެ ހަމަނުޖެހުމާ ގުޅިގެން ވެސް އެ ދަތިތަކެއް އެބަހުރި ތަކެތި ގެނައުމަށް. އެހެންވީމަ މި ލިބެން އޮތް ވަސީލަތްތަކާ ކުރެވުނު ކަންތަކަށް ބަލާފަ، ވީހާވެސް ބާރު ސްޕީޑަށް ކުރިއަށް ގެންދިއުމަކީ އަޅުގަނޑުމެން ބޭނުންވާ ގޮތް. ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ ސަރުކާރަކުން ބޭނުމެއް ނުވާނެ މަޝްރޫއު ފަށާ މަޝްރޫއު ހުއްޓިފަ އޮންނާކަށެއް. ސަރުކާރުން ބޭނުންވާނީ އެ މަޝްރޫއު ފަށާފަ، އަޅުގަނޑުމެންނަށް ވެސް ޕޮލިޓިކަލީ ވެސް ފައިދާވާނެ ވީހާވެސް އަވަހަކަށް މަޝްރޫއު ނިންމާފަ ކުރިއަށް ދިޔައިމަ. އެހެންވީމަ އެގޮތަށް ކުރާ މަސައްކަތުގަ ދިމާވާ ދަތިތަކެއް ހައްލުކުރުމަށްޓަކާ ދެން ކުރަންޖެހޭ މަސައްކަތް އަޅުގަނޑު ކުރިއަށް ގެންދާނެ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ މިނިސްޓަރ. ދެން ފުރުސަތު މި އަރުވަނީ ކަނޑިތީމް ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަމީން ފައިސަލަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މަރުޙަބާ ވަޒީރު. އަޅުގަނޑު ސުވާލަކީ، ނޫމަރާ ބިލެއްފަހީގެ ނަރުދަމާ 2026 ވަނަ އަހަރު އެމްޑަބްލިއުއެސްސީއާ ހަވާލުކޮށްފަ އޮތީ. އެހެންވީމަ މިއަހަރު މީގެން ރަށަކަށް މި ހިދުމަތް ލިބޭ ވަރު ވާނެތޯ؟ މި ގާނޫނު އަސާސީގަ ލިޔެގެން އުޅޭ އަސާސީ ހިދުމަތެއްގެ ވާހަކަ މި ދައްކަނީ އަޅުގަނޑުމެން. ވަޒީރު ތަކުރާރުކޮށް ދައްކަވައިފި ކޮންމެހެން ކުރަންޖެހޭ ރަސްމާލެސް ހާހެއްހާ ހެކްޓަރު ހިއްކަން ޖެހޭނެ ލައްކަ ފައިސާއެއް. އެހެންވީމަ މިވަރު އެ ދެ ރަށަށް ކޮށްލެވިދާނެތޯ މިއަހަރު؟ އެއްވެސް ކަހަލަ އުއްމީދެއް އެބައޮތްތޯ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އެ ސުވާލަށް ޖަވާބު ދެއްވުމަށް މިނިސްޓަރ ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އެމްޑަބްލިއުއެސްސީއާ ވަރަށް ގިނަ އަދަދެއްގެ ޕްރޮޖެކްޓްތައް އަޅުގަނޑުމެން ހަވާލުކޮށްފަ ވާނެ. އޭރު ޕްރައިވެޓް ސެކްޓަރ ހަވާލުކޮށްގެން މަޝްރޫއުތައް ކުރިއަށް ނުދާތީ ޓާމިނޭޓް ކޮށްފަ. އެ އެންމެ އެކަށީގެންވާ ގޮތަށް މަސައްކަތް ނުދާ ކަމަށް އަޅުގަނޑު ވެސް ގަބޫލު ކުރަން ބައެއް ރަށްރަށުގަ. އެ ރަށްރަށުގަ މަސައްކަތް ކުރިއަށް ގެންދިއުމަށްޓަކާ އަޅުގަނޑުމެން މިހާރު އާ މެނޭޖިން ޑައިރެކްޓަރެއްކޮށް އިރާދަކުރެއްވިޔާ މި ހަފްތާއިން ފެށިގެން ހަމަ ރެގިއުލާ މީޓިންތަކެއް ބާއްވާފަ، އެ ހުރި ދަތިތަކެއް ހައްލުކޮށްގެން މަސައްކަތް ކުރިއަށް ގެންދާނެ. އަޅުގަނޑު ހަމަ އެންމެ ބޮޑު އިސްކަމަކީ މި ދެންނެވި އަސާސީ ހިދުމަތެއް ފެނާ ނަރުދަމާ ހިދުމަތް ލިބެން ޖެހޭނެ ކޮންމެ މީހުން ދިރިއުޅޭ ރަށަކަށް. އެހެންމަ އެއީ ސަރުކާރުން ހަމަ އެންމެ ބޮޑަށް އިސްކަމެއް ދޭ ކަންތައް. ސަރުކާރަށް ދިމާވެފަ އެންމެ ބޮޑު ޗެލެންޖަކީ ވެސް އެއީ. އަޅުގަނޑު ދެކޭ ގޮތުގަ ފެނާ ނަރުދަމާ ގާއިމް ކުރުމުގެ މަސައްކަތް ކުރުމަކީ އަޅުގަނޑުގެ މިނިސްޓަރ ކަމުގަ އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑު ސަމާލުކަމެއް ދީގެން ވަރަށް ގާތުން ބަލާ ކުރިއަށް ގެންދާނެ ކަމެއް. ދެން އަޅުގަނޑުމެން ޑޭޓްތަކެއް ވެސް ކަނޑައަޅާ މަސައްކަތް ކުރިއަށް މި ގެންދަނީ. އެހެންވީމަ، އެ ހިދުމަތް ނުލިބިހުރި ތަންތަނަށް އާ ތަންތަނަށް އެޅުމަށްވުރެ ހަމަ މި ހިދުމަތް ނުލިބިހުރި ތަންތަނަށް ހިދުމަތް ދިނުމަކީ ސަރުކާރުން ހަމަ ބޮޑަށް އިސްކަމެއް ދޭނެ ކަމެއް. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ މިނިސްޓަރ. ދެން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ ހުޅުމާލެ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޑޮކްޓަރ އަޙްމަދު ޝަމްހީދަށް. ޝުކުރިއްޔާ. މި ގާނޫނުއަސާސީން ހުރިހާ ރައްޔިތުން މެދުގަ ހަމަހަމަކަން ގާއިމްކުރަން ބާރުއަޅާއިރު، އަލަށް ދެވުނު 4000 ފްލެޓުގެ ކުއްޔާ، ކުރިން ދެވުނު ސޯޝަލް ހައުސިންގެ ކުއްޔާ އެހާ ބޮޑު ތަފާތު އޮތީ ކީއްވެތޯ؟ ހުރިހާ ސޯޝަލް ހައުސިންއަކީ ލޯން ނަގައިގެން ހަދާ ތަންތަން. ދެން ހަމަ އެއާއެކީގަ ޖުމްލަކޮށް ހުރިހާ ސޯޝަލް ހައުސިން ފްލެޓްތަކުގަ ވެސް ހަމަ ބަދިގެ ސެޓު ހަދަން ޖެހޭ. މި ފްލެޓުތަކަށް ލިބިދާނެތޯއޭ ލުޔެއް؟ އަޅުގަނޑުމެން ނިސްބަތްވާ ހުޅުމާލެ ފޭސް 1ގެ ވެސް ވަރަށް ބޮޑު ހަރަދެއް ހަމަ އެ ފްލެޓުތަކަށް ވެސް ކުރަން ޖެހޭ. އެބޭފުޅުން އެބަ އެދޭ ކުއްޔަށް ލުޔެއް ލިބޭދެންތޯ؟ ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އެ ސުވާލަށް ޖަވާބު ދެއްވަން މިނިސްޓަރ ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑަށް މި ސުވާލު މީ ކުރިން ޖަވާބު ދެއްވިއިރު، މިއަދުގައި ހަމަ ޖަވާބު ދެއްވިއްޖެ، ދެއްވިއިރުގަ މެމްބަރު ވަޑައި ނޫޅުއްވާތީވެ އަޅުގަނޑު ތަކުރާރު ކޮށްލަން މި ޖެހެނީ. އަޅުގަނޑު ދެންނެވި ހިޔާ ފްލެޓުގެ ކުލި ހުރި މިންވަރާ، މިހާރު އެޅާ 4000 ފްލެޓުގެ ކުލި ހުރި މިންވަރާ ބަލާއިރުގަ އެނގިވަޑައިގަންނަވާނެ ހަގީގަތުގަ މި އެފްޑީސީގެ 4000 ފްލެޓު ވެސް ކަނޑައަޅާފަ އެކަށީގެންވާ ކުލިތަކެއްކަން. އެ ސައިޒްތަކަށް ވެސް ބަލަންޖެހޭ. އަދި މި ކުރިން ވެސް އަޅުގަނޑު ދަންނަވާލިން ހިޔާ ފްލެޓް ދީފަ ހުރީ އެތެރެ ނިންމާފަ ވެސް ނޫން. އެހެންވެ ހުރިހާ ކަމަކަށް ބަލާފަ އަޅުގަނޑު ކުރިން ދެންނެވި މި އަހަރު ކުލި 2 އަހަރު ދުވަހަށް ކަނޑާލި ވާހަކައަކީ ވެސް އެ ކުލި ކަނޑާލީ އެ 2 ލައްކަ ރުފިޔާ އެ ރައްޔިތުންނަށް ދޭނެ ގޮތެއް ހޯދުމަށްޓަކައި. ދެން ތި ވިދާޅުވި ބަދިގެ ސެޓަށް ޚަރަދުތަކެއް ދާ ވާހަކަ. ހަގީގަތުގަ ސޯޝަލް ހައުސިން ވޯލްޑް ބޭންކް ތަންތަން ވެސް ގަބޫލެއް ނުކުރޭ ރާއްޖޭގަ އަޅުގަނޑު މިދެނީ ސޯޝަލް ހައުސިން ކަމަކަށެއް. އެއަށްވުރެ މާ ހައި ކޮލިޓީގަ ނިންމާފަ މިދެނީ. ދެން އޭރުގަ ބަދިގެ ސެޓު އެކި ފަރާތުން އެކި ގޮތަށް ޖަހަން ބޭނުންވަނީ. އަޅުގަނޑުމެންނަށް އެބަ ހުރި ޝަކުވާ އައިސް އަޅުގަނޑުމެންނަށް ފެންނަން ވެސް ހުރި ފޮޓޯތައް. ހަމަ ފްލެޓް ހަވާލުކުރާ ދުވަހު އަނެއް ދުވަހު ހަމަ އެއްކޮށް ހުރިހާ ތަށިމުށިތަކެއް ތަޅާލާފަ އަލުން ތަށިމުށި ޖަހާތަން. އެހެންވީމަ، ހަގީގަތުގަ މި އަޅުގަނޑުމެން ބަދިގޭގެ އެންމެ އަސާސީ ކަންތައްތައް ގާއިމްކޮށްފަ، އެބޭފުޅުން ބޭނުންވާ ކަހަލަ ބަދިގެ ސެޓެއް ޖަހަންޏާ ޖަހަން ފުރުސަތު މި ދެނީ. ދިރިއުޅެވޭ ވަރަށް ތައްޔާރުކޮށްފަ މި ދެނީ. އެހެންނަމަވެސް، ދެންނެވި ގޮތަށް އަޅުގަނޑުމެންނަކަށެއް ހަމަ އެ ބަދިގެ ސެޓް ލާފަ އަނެއްކާ އޭގެ އަގު ލާފަ، އޭގެ ކުލި ބޮޑުކޮށްފަ ހެދުމަށްވުރެ ރައްޔިތުންނަށް އެކަންތައް އެބޭފުޅުން ބޭނުންފުޅުވާ ގޮތަށް ކުރަން ދޫކޮށްލުމަކީ މާ ރަނގަޅު ކަމަކަށް ވާތީވެ، އެ ޕްރޮވިޝަން ލާފަ ކުރިއަށް ދަނީ. ހަމައެއާއެކު އެއާ ކޮންޑިޝަން ވެސް، އެއާ ކޮންޑިޝަން ލާފައެއް ނޫން ދޭނީކީ. އެއާ ކޮންޑިޝަން ލުމަށްޓަކާ ބޭނުންވާ ޕްރޮވިޝަންސްތައް ލާފަ ހުންނާނެ. އެހެންވީމަ، މެމްބަރު މާދަމާ ވެސް ވިދާޅުވަން ކީއްވެތޯ އެއާ ކޮންޑިޝަން ނުލާ ދޭނީ. އެހެންވީމަ، އޭގެ ހުރޭ ގޮތްތަކެއް، ކަންތައްތަކެއް ވީހާވެސް ޚަރަދު ކުޑަކޮށް، މި ރައްޔިތުންނަށް ދިނުމަށްޓަކާ ކަނޑައަޅާފަ އޮންނަ އުސޫލު ތެރެއިން އެކަންތައް ކުރިއަށް ގެންދަނީ. އަޅުގަނޑުމެންގެ ވިސްނުމަކީ ހަމަ ރައްޔިތުންނަށް ވަގުތުން ވަދެ ދިރިއުޅޭ ފެންވަރަށް ހަދާފަ ދިނުން. އެހެންނަމަވެސް އެއީކީއެއް ގެންނަން ބޭނުންވާ ބަދަލުތަކާ ޕާކެއް ޖަހާ، ކަބަޑު ސެޓް ހަދާ، އެ ލެވެލްއަކަށް ގެންދިއުމަކީ ސޯޝަލް ހައުސިންގެ ތެރެއިން އަޅުގަނޑު ގަބޫލު ކުރާ ކަމެއް ނޫން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ މިނިސްޓަރ. މިހާރު ފުރުސަތު މިއަރުވަނީ ހުޅުމާލެ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޑޮކްޓަރ އަޙްމަދު ޝަމްހީދު. ޝުކުރިއްޔާ ރައީސް، މަރުޙަބާ ވަޒީރު. އަޅުގަނޑުގެ ދެވަނަ ސުވާލަކީ، ހުޅުމާލޭގެ މިކިޔާ ޗައިނާ ފްލެޓްތަކުގެ ވަރަށް ބޮޑަށް ސްޓްރަކްޗަރަލް ޑެމޭޖް ވެފަ ހުރި ބައެއް ތަންތާގަ ހަމަ ސްލެބްތައް ވެސް ކްރޭކް ވެފަ. އެއްވެސް ގޮތަކަށް އެ ފްލެޓްތައް މަރާމާތު ކުރާނެ ޕްލޭނެއް ނޫނީ އެބޭފުޅުންނަށް ބަދަލެއް ދޭނެ ޕްލޭނެއް އެބައޮތްތޯއޭ؟ އަޅުގަނޑު މި ސުވާލު މިގޮތަށް ކޮށްލަން ޖެހުނީ، މާލޭގަ މިގޮތަށް ސްޓްރަކްޗަރަލް ޑެމޭޖް ވެފަ ހުރި ފްލެޓްތަކަށް އެބަހުރި ވަރަށް ފަހުން ސަރުކާރުން ބަދަލެއް ދެއްވާފަ. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އެ ސުވާލަށް ޖަވާބު ދެއްވަން މިނިސްޓަރ ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އަޅުގަނޑު ސީދާ ޗައިނާގެ ދެ ފޭސްއެއްގެ ތެރެއިން ފޭސް 1ގަ އަޅާފަ ހުރި މަސައްކަތްތަކެއް ހުންނާނެ. އެއީ 1000 ފްލެޓަކާ 704އަށް. 1000 ފްލެޓުގެ މަސައްކަތް، މެއިންޓެނަންސް މަސައްކަތް ކުރަމުން ދިޔަ އެޗްޑީސީން، އަޅުގަނޑަށް އެނގޭ އެޗްޑީސީން އެ މަސައްކަތްތައް ކުރަމުން އައިކަން. ދެން އެ ޕްރޮޖެކްޓްގެ ކުރީކޮޅުގަ ތި ވިދާޅުވާ ސްޓްރަކްޗަރަލް މައްސަލަތަކެއް ދިމާވެގެން އެ ރެކްޓިފައި ކުރުމަށް މަސައްކަތް ވެސް ކުރެވިފަ ވަނީ. ދެން 704ގެ އެ ފްލެޓްތައް ހުރީ މިނިސްޓްރީގެ ބެލުމުގެ ދަށުގަ މެއިންޓެނަންސް މަސައްކަތް މިނިސްޓްރީން ކުރަމުން ދާތީ ވަރަށް ދަތިވެގެން އަޅުގަނޑު މިހާރު ވާނީ މި ރައްޔިތުންގެ އެދުމާ އެއްކޮށް، އެ ފްލެޓްތައް އުޅޭ ފަރާތްތައް އެދުމާ އެއްކޮށް، އެޗްޑީސީއާ ހަވާލުކޮށްފަ. އެ މެއިންޓެނަންސް ފައިސާ އެޗްޑީސީ ލިބޭ ގޮތަށް އެޗްޑީސީ މިހާރު މަސައްކަތް ކުރިއަށް ގެންދާނެ. އެއާއެކު ދައުލަތުގެ ހަރަދުކޮށްގެން އެ ބޮޑު މަރާމާތެއް ކުރަން އެބަހުރި. އަޅުގަނޑު މިހާރު އެސްޓިމޭޓަކީ 20އަކަށް މިލިއަން ރުފިޔާ ހަރަދު ވާނެ 704ގަ ކުރަންޖެހޭ މަރާމާތަށް. އެހެންވެ، އެ މަރާމާތު މަސައްކަތް އަޅުގަނޑުމެން ހަމަ އެޗްޑީސީއާ ހަވާލުކޮށްގެން ކުރިއަށް ގެންދާނަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ މިނިސްޓަރ. އިތުރު ސުވާލުގެ ވަގުތު ސުވާލު ކުރުމަށް އެދިވަޑައިގެންނެވި ހުރިހާ އިއްޒަތްތެރި މެމްބަރުންނަށް ފުރުސަތު ނިމުނީ. އެހެންވެ، މިއަދު މިހާ ހިސާބުން ސުވާލުގެ ވަގުތު މި ނިމުނީ. މިނިސްޓަރ ވަރަށް އިޚްލާޞްތެރިކަމާއެކީގަ ޝުކުރު ދަންނަވަން ވަޑައިގެން ގާތްގަނޑަކަށް ދޮޅު ގަޑިއެއްހާއިރު މިތާނގަ ހޭދަކުރައްވާ މެމްބަރުންގެ ސުވާލުތަކަށް ޖަވާބު ދެއްވީތީ. މަޖިލީހުގެ ރައީސްގެ މޭޒުން ހުށަހަޅާ ކަންކަން 7.1. ގާނޫނު ނަންބަރު 17/2011 މަސްތުވާތަކެއްޗާ ބެހޭ ގާނޫނުގެ 3 އަދި 4 ވަނަ މާއްދާގެ ނޫނުގައިވާ ގޮތުގެ މަތީން އެ ގާނޫނުގެ ޖަދުވަލު އެކަކަށް އިސްލާހު ގެނެވުމަށް ރައްޔިތުންގެ މަޖިލީހުގެ ރުހުން ހޯއްދެވުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ފޮނުއްވާފައިވާ މައްސަލަ ދިރާސާކޮށް ގޮތެއް ނިންމުމަށް އެ މައްސަލަޔާ ގުޅޭ ދާއިމީ ކޮމިޓީއަށް ފޮނުވުން. ރައީސުލްޖުމްހޫރިއްޔާ ފޮނުއްވާފައިވާ ސިޓީ މަޖިލީހަށް އިއްވަވައިދެއްވުމަށް އަމީން އާއްމަށް ދަންނަވަން. ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް އޮނަރަބަލް އަބްދުއްރަހީމް އަބްދުﷲ ވެދުން ސަލާމް ފޯ ދަންނަވަމެ. ދިވެހިރާއްޖޭގަ އެޓެންޝަން ޑެފިސިޓް ހައިޕަރ އެކްޓިވިޓީ ޑިސޯޑަރ، އޭޑީއެޗްޑީ، ހުންނަ ކުދިންނަށް ފަސްޓް ލައިން ޓްރީޓްމަންޓަށް ބޭނުންކުރާ ބޭހެއް ކަމަށްވާ މިތައިލް ފެނިޑޭޓް ލިބޭނެ އިންތިޒާމް ހަމަޖެއްސެވުމަށްޓަކާ، ގާނޫނު ނަންބަރު 17/2011 މަސްތުވާތަކެއްޗާ ބެހޭ ގާނޫނުގެ 25-1 ވަނަ މާއްދާގައިވާ ގޮތުގެ މަތީން ނެޝަނަލް ޑްރަގް ކޮންޓްރޯލް ކައުންސިލުން ދެއްވާފައިވާ ލަފަޔާ މެދު 26 އޭޕްރީލް 2026 ވަނަ ދުވަހު ބޭއްވި ވަޒީރުން މަޖިލީހުގެ ޖަލްސާގައި މަޝްވަރާ ކުރެއްވުމަށްފަހު، ބުނެވިދިޔަ ގާނޫނުގެ ޖަދުވަލު އެކެއް މަނާކުރެވިފައިވާ މަސްތުވާތަކެތީގެ 89 ވަނަ ނަންބަރުގައިވާ މިތައިލް ފެނިޑޭޓް އެ ލިސްޓުން އުނިކޮށް، އެ ގާނޫނުގެ ޖަދުވަލަށް އިސްލާހު ގެނައުމަށްޓަކާ ރައްޔިތުންގެ މަޖިލީހުގެ ރުހުން ހޯދުމަށް ހުށަހެޅުމަށް ފެނިވަޑައިގަންނަވާ ކަމަށް ވަޒީރުންގެ މަޖިލީހުން ވަނީ ނިންމަވާފައި. ގާނޫނު ނަންބަރު 17/2011 މަސްތުވާތަކެއްޗާ ބެހޭ ގާނޫނުގެ 3-4 ވަނަ މާއްދާގެ ނޫނުގަ ގާނޫނުގެ ޖަދުވަލު އެކެއް، ޖަދުވަލު ދޭއް ނުވަތަ ޖަދުވަލު ތިނަކަށް ވަކި ބާވަތެއް އިތުރުކުރުމަށް ނުވަތަ އެއިން ޖަދުވަލަކަށް ބަދަލެއް ގެނައުމާމެދު ނެޝަނަލް ޑްރަގް ކޮންޓްރޯލް ކައުންސިލުން އެ ގާނޫނުގެ 25-1 ވަނަ މާއްދާގައިވާ ގޮތުގެ މަތީން ދޭ ލަފަޔާމެދު ވަޒީރުންގެ މަޖިލީހުން ގޮތެއް ނިންމުމަށްފަހު، އެ ނިންމުމާ އެއްގޮތަށް ގާނޫނުގެ ޖަދުވަލަކަށް އުނިއިތުރު ގެންނަން ރައީސުލްޖުމްހޫރިއްޔާ ނިންމުމުގެ ކުރިން، އެ ނިންމުމާމެދު ރައްޔިތުންގެ މަޖިލީހުގެ ރުހުން ހޯދުމަށް އެ މަޖިލީހަށް ހުށަހަޅަން ވާނެ ކަމަށް ބަޔާންކޮށްފައިވާތީ، ގާނޫނުގެ ޖަދުވަލު އެކެއް މަނާކުރެވިފައިވާ މަސްތުވާތަކެތީގެ 89 ވަނަ ނަންބަރުގައިވާ މިތައިލް ފެނިޑޭޓް އެ ލިސްޓުން އުނިކުރުމަށްޓަކާ، ރައްޔިތުންގެ މަޖިލީހަށް ހުށަހަޅުއްވާ ދެއްވާ މި މައްސަލަޔާމެދު ރައްޔިތުންގެ މަޖިލީހުން ނިންމަވާ ގޮތެއް އަންގަވާ ދެއްވުން އެދެމެ. ދިވެހިރާއްޖޭގަ އެޓެންޝަން ޑެފިސިޓް ހައިޕަރ އެކްޓިވިޓީ ޑިސޯޑަރ، އޭޑީއެޗްޑީ، ހުންނަ ކުދިންނަށް ފަސްޓް ލައިން ޓްރީޓްމަންޓަށް ބޭނުންކުރާ މިތައިލް ފެނިޑޭޓް ބޭސް ލިބޭނެ އިންތިޒާމް ހަމަޖެއްސެވުމާ ގުޅޭގޮތުން މިނިސްޓްރީ އޮފް ހެލްތް، ފެމިލީ އެންޑް ވެލްފެއާއިން ތައްޔާރުކުރައްވާފައިވާ މައުލޫމާތު ކަރުދާހުގެ ކޮޕީ މި ސިޓީއާއެކު އަރިސް ކުރީމެ. އިޙްތިރާމް ގަބޫލުކުރެއްވުން އެދެމެ. 12 ޒުލްގައިދާ 1447، 30 އޭޕްރީލް 2026، ޚާދިމްކުމް މުޙައްމަދު މުޢިއްޒު. ޝުކުރިއްޔާ އަމީން އާއްމު. ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 127 ވަނަ މާއްދާގެ ދަށުން މި މައްސަލަ ދިރާސާ ކުރުމަށް ސަލާމަތީ ޚިދުމަތްތަކާ ބެހޭ ކޮމިޓީއަށް ފޮނުވުން. އަދި މިހާ ހިސާބުން އަޅުމެން މިއަދުގެ ހުސްވަގުތުކޮޅަށް މެދުކަނޑާލާނީ. ދެން އޮތީ އަޅުމެން ނުނިމި ހުރި މަސައްކަތަށް ދިޔުން. މަސައްކަތް ފައްޓާނީ އަޅުމެން މި ހުސްވަގުތުކޮޅު ނިންމާފަ އެނބުރި މަސައްކަތަށް އައިސް 11 ޖަހާއިރު. އެހެން މިހާ ހިސާބުން އަޅުން 30 މިނެޓުގެ ހުސްވަގުތުކޮޅަކަށް މަޖިލިސް މެދުކަނޑާލަން. ޝުކުރިއްޔާ.